페스티벌 그 자체다. 소음 스킬러 역대급 규모. 투에이엠. 장혜진. 킨 박해완. 에이핑크 보미남주. 데이브레이크 빅라틱. 여러분 기대되세요. 기대되세요. 또 앞 페스티벌 가자. 두 길을 같이 걸을래. 어떻게 너무 신을 미쳐버리겠네. 가위로 섰어요 우리. 락페 가야겠는데. 사랑이라 믿었던 것들은. 화물한 꿈을 꾸고 있었던 것 같았어요. 말을 못하겠어요. 음악 하기를 잘했다는 생각이 들어요. 되게 큰 행운이라고 생각이 들었어요. 음악 하기에 한참을 파악하니? 음악 하기는 방송을 좋아합니다. 음악 하긴. 음악 하긴. 한국어는 고생이 지족? 음악 하긴.